กาแฟดีกว่าบ้านนอกค่ะพี่น้องค่ะ กาแฟกับไข่ลวกค่ะ นี่ ไข่ตอกไปแล้วสองหน่วยจ้า อันนี้หน่วยที่สาม กินสามหน่วย ไข่ลวกกินดีมีประโยชน์นะคะพี่น้องค่ะ สาวน้อยมักกินจ้า นี่ บ่าวหนุ่มสาวกินไปสอง สาวน้อยมื้อนี้ซัดไปสาม นี่ มาเบิ่ง มาเบิ่ง มาเบิ่งไข่ของเขา เยิ้มๆ ค่ะ เยิ้มๆ เลยค่ะ สาวน้อยสิลวกกินประมาณนี้เนาะค่ะ ดิบหลายก็กินบ่ไหวค่ะพี่น้องค่ะ แต่คันสุกโพดก็สิบ่คักคือกันค่ะ นี่ แต่ก่อนกินขนมปังเนาะกับกาแฟค่ะ แต่ว่าเดี๋ยวนี้สาวน้อยเปลี่ยนแล้วค่ะ เป็นไข่ลวกกับกาแฟแทนค่ะ นี่ แบบนี้เลยค่ะ สาวสิตอกออกมาใส่ถ้วย แล้วเราก็สิซดกินเลยค่ะ เพราะว่ากินกาแฟเพิ่นบอกว่ากินกาแฟอย่ากินตอนท้องว่างเนาะ สาวน้อยก็เลยกินเป็นไข่ลวกก่อนค่ะ นี่ มันไข่แดง ไข่แดง เมนูดีมีประโยชน์ต่อร่างกายนำเด้อค่ะ แซ่บค่ะ นี่แล้วก็ขอจิบกาแฟไปนำจักหน่อยค่ะ กาแฟดำใส่มะนาวคือเก่าค่ะพี่น้องค่ะ มา มื้อนี้ผู้ใดผ่านมาก็แวะมากินกาแฟที่ครัวบ้านนอกนำสาวน้อยเด้อจ้า กาแฟยามเช้าค่ะ เติมพลังให้ร่างกาย เติมพลังแล้วพร้อมลุยส่งงานกันต่อค่ะ